물의 순리 시 안태연 낭송 박영애 흐른다 거칠게 또는 유유하게 소리내어 파이등을 타고 흐름은 소리조차 청정하여 귓속을 파고든다. 흐른다. 하지만 그 흐름은 멈추라 하고 쉬어가라 한다. 속내를 훔치는 멈춤은 갈색의 노래로 소리는 더더욱 짙게 다가옴은 짙게 그을린 파위 위 검게 옷으로 치장하고는 흐름의 물을 받아들인다. 소리, 소리를 모아 가다듬은 이야기로 매끄럽게 화폭으로 이어짐의 굴곡은 저 먼 메아리의 울음으로 피어난다. 하지만 지척으로 다가온 바람의 전원 별이여, 빛나는 빛의 초상이여, 색의 빛나무로 찾아온 물새의 울음이 계곡을 탄다. 어느 땐가 그 무엇을 위해 소리는 더하여 오는 산새의 진언, 돌단풍의 향긋한 손짓, 소리를 내어 군무라도 출량이면 귀전에 피어난 구름들의 속삭임, 가끔은 그 앙탈거림으로 깨어지는 소란으로 법석거리는 골골의 울림으로 탄다. 숨을 토하겠는가? 호통소리에 번쩍 소스라친다. 여기, 여기에 놓으라 한다. 그리고 속살거리는 계면적은 모습으로 버들피리의 고와한 울림으로 마음을 가다듬는다. 무엇을 말하려는가를 찾아 가부좌를 들고 앉아 고요 속을 더듬어 길을 찾으려 한다. 흐른다. 고요로 메워진 그 속. 그 속내.